تعبدوا إلا إياه وبالوالدين إحسانا। আমি আল্লায় এই জন্য তোমাদেরকে কইয়া দিলাম, কারণ পৃথিবীর জমিনর মধ্যে একমাত্র আপন তোমার মা। এর লাগি আমি আল্লায় তোমাদেরকে সন্তান অকলরে ঘোষণা করিয়ার, আমি আল্লাহর ইবাদতর পরে, আমি আল্লাহর গোলামি করার পরে যদি দ্বিতীয় কোনো মানষর ইবাদত জমিনর মধ্যে করতে হয়, যদি এরারে রাজি আর খুশি জমিনর মধ্যে করতে হয়, এরা অইয়া থাকলা একমাত্র তোমার জনম দুঃখিনী মা বাবা। কই সুবহানাল্লাহ। এর লাগিয়া মা বাপর খেদমত অউ আওলাদে করে, যারা মা বাবায় আওলাদর হক জমিনো আদায় করতে পারে। আপনার হুরুতার হক আদায় না করে, ই হুরুতায় আপনার জীবনে স্যালুট করতো না। কেনে? শুধু হুরুতা জন্ম দেওয়ার নাম খালি, দামি কাপড় লইয়া দিলাইলেও হুরুতার হক আদায় অয় না। গরুর মাংস আর ছাগলর মাংস আর খাসির মাংস খাওয়াইলেও হুরুতার হক, কোটি কোটি টেকার মালিক অকল বৃদ্ধাশ্রমো থাকার কথা না, এরা ঘরো থাকে। এই শিলচর বৃদ্ধাশ্রমো আপনে যাইন, ঠেলাআলার ফুয়া পাইতায় না, ঠেলাআলার মা বাপ পাইতায় না, এক আলিমর মা বাপ পাইতায় না আপনে। পাইবা কিগু? হয় উকিলর মা বাপ, আর না ম্যাজিস্ট্রেটর মা বাপ, আর না ইঞ্জিনিয়ারর মা বাপ, আর না ডক্টরর মা বাপ। কেনে? ঘরো যদি চৌকাঠ আর যদি সারা একটা অই যায়, তে ই ঘরো সৌন্দর্য থাকে নি? এখন বেটা যদি ডক্টর অয়, তে বেটি কিতা দেশা বিয়া করবো নি? ডক্টর নি বিয়া। আর ডক্টর, সন্তান জমিনো মানুষ বানাইতে অইলে সর্বপ্রথম আপনে সন্তান অগুইন দিনদারি দেইন, জেনারেল পড়া, কোরআন আর হাদিসে বাধা দেইন। মগর পয়লা আপনে দিনদারি। মূল কারণ দিনদার। হযরতে লুকমানে তান ছেলেরে সর্বপ্রথম অখান নসিহত করছইন, বাবা, وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله। বাবা, আমি তুমারে ওয়াজ করিয়ার, আমি তুমারে নসিহত করিয়ার, আমি তুমারে কথা অখান কইয়া দিয়ার যে তুমি জীবনে কুনুদিন আল্লাহর সঙ্গে শরিক করিও না। إن الشرك لظلم عظيم। যদি আল্লাহর সঙ্গে তুমি জমিনো কেউরে শরিক করো, জমিনো তুমি মুশরিক অইবা, মুশরিকর ঠিকানা একমাত্র জাহান্নাম। কউক্কা নাউযুবিল্লাহ। ইখান নসিহত বাবায় করছইন এক ফুয়ার, তান ফুয়ার। এখন যদি আমি মোহনপুরর সারা মানষরে জিকার করি, আপনে আপনার ছেলেরে কিতা নসিহত করছইন? আপনে ইংলিশ মিডিয়ামো লইয়া যাই কইয়া দিছইন, মন দি পড়িও, ভালা করি পড়িও, রেজাল্ট ভালা অইতো, রেজাল্ট ভালা অইলে চাকরি ভালা পাইবায়, চাকরি ভালা অইলে বেতন ভালা। অউ নসিহত নানি? ই নসিহত যদি আপনার ফুয়ারে বা ছেলে আর মেয়েরে আপনে করইন, গিয়া আপনার বাপ কইয়া ডাক দিবো না বুড়া কইয়া ডাক দিবো? আর এখন মাতইন না কেনে? বুড়া। এনে আপনে তার মাইন্ডো, তার মেমোরিত পয়লা ঢুকাই দিছইন টেকা। পয়লা কিতা ঢুকাইছইন? টেকা। আর টেকায় গিয়া এগু মানুষ থাকি অমানুষ অইছে। টেকায় এগুরে মানুষ থাকি অমানুষ অইলা। এর লাগি আপনারে আপনার ফুয়ায় মায়া মহব্বত করে না। হাজারো ফ্যামিলি আছে বরাক আসামো। ইফতার অক্ত রমজান মাসে যে বাবায় মুড়ি দিয়া, খাজুর দি ইফতার করতরা পানি দিয়া। আর ফুয়ায় গরু পোলাও দি, কুরমা পোলাও দিয়া, বিরিয়ানি দি ইফতার করিলা আছে না? হাজার। এর জন্য দায়ী কারা? আমি মা, আমি বাবা। ইখান আমি ওপেনলি কই, যে কোনো প্রোগ্রামো গেলে। এর জন্য দায়ী আপনার মাতা পিতা, সন্তান না। সন্তান আপনারা মানুষ জন্ম দিতে পারছইন, মগর মানুষ বানাইতে পারছইন। এর লাগি আইজ আপনারে থইয়া হে খায়, আপনারে থইয়া হে তার শ্বশুর বাড়িত বড় বড় মশা লইয়া যায়। মগর আপনে উসর পয়সা কইলে কয়, "তার টেকা নাই।" ইটা আমরা চকুর দেখা গপ করিয়া। এর লাগি সর্বপ্রথম হুরুতা মানুষ বানাই। আমি কালকে কইছি, আজকেও কইয়ার, প্রতিটা জলসাত এখন অখান আমি আপনারারে বুঝাই যে আপনারা হুরুতা মানুষ বানাই। এখন আমি এক জিনিস দেখছি, নবীজি ফরমাইন, তিন মানষর দোয়া আল্লায় খালি আতে ঘুরাই দেয় না। এক নম্বর ব্যক্তি, কোনো মানুষ যদি মজলুম হয়, ওই মজলুমে যদি আল্লাহর আদালতর দিকে আত তুলিয়া চকুর পানি ফালাইয়া দোয়া করিলায়, আল্লায় মজলুমর দোয়ারে জীবনে খালি আতে ঘুরাইয়া দেয় না। কউক্কা সুবহানাল্লাহ। এই পরিমাণ সরিষার দানা পরিমাণ যদি এক লুকমা হারাম থাকি যায়, ওই মজলুমর দোয়া আল্লায় কবুল করে না। কউক্কা নাউযুবিল্লাহ। দুই নম্বর ব্যক্তি মুসাফির, মুসাফিরি হালতো যুদি কুনু মুসলমানে আল্লাহর আদালতর মধ্যে দোয়া করিলায়, হে যুবক অকল, যখন বেঙ্গালুরুর মধ্যে রওয়ানা দিবায়, চেন্নাইর মধ্যে যখন রওয়ানা দিবায়, গাড়ির মধ্যে উঠার লগে লগে আলহামদুলিল্লাহ কইয়া পাও খান্তা তুলিয়া, সুবহানাল্লাযী সাখখারা লানা হাযা ওয়া মা কুন্না লাহু মুকরিনিন ওয়া ইন্না ইলা রাব্বিনা লামুনকালিবুন পড়িয়া তিনবার দুরূদ শরীফ পড়িয়া আর ট্রেনর সিটর মধ্যে বইয়া আত খান্তা তুলা মারিয়া নিরিবিলি বইয়া দোয়া করিও। জোরে দোয়া করার প্রয়োজন নাই। আত খান্তা তুলা মারিয়া আর মনে মনে যা কিছু তুমি সফরর হালত দোয়া করবায়, আল্লাহর কসম খাইয়া কইয়া যাইয়ার, ওই দোয়া আল্লাহ খালি আতে ঘুরাই দিতো না, 100% কবুল করবো। সুবহানাল্লাহ। এর লাগি সফরর হালতো দোয়া করিও, সফরর হালতো দোয়া করিও। যাইতে সময় বেঙ্গালুরু যাইবার আগে দোয়া করো। যখন দেখবায় 75 কিলোমিটার ফারি গেছো, অউ লগে লগে দোয়া শুরু করি দিও। তুমি এখন মুসাফির, এখন তুমি মুসাফির, আর অনো দাম গিয়া যাইবায়, সারা পাইবায়। বেঙ্গালুরু গিয়া খালি অনো কত টেকা পাইবায়। আর না, হাজারো যুবক অকলে বেঙ্গালুরু গিয়া রুজির লাইন পাইতা না, হাজারো ভাইয়াইন চেন্নাই গিয়া রুজির লাইন পাইতা না। কেনে? টেকা আশা করিয়া গেলে ধন দেইন একমাত্র আল্লাহ, কে দে? এর লাগি তুমি মাঙ্গালা, দোয়া করো। প্রত্যেকজন সন্তান এই ব্যাপারে সচেতন অইন আপনারা। মা বাবারে কুনুদিন কষ্ট দিয়া কেউ সুখী অয় না। হাছাও। আমরা রাতো দেখলাম কত বড় বড় বেটা, বেটা কোটি কোটি টেকার মালিক, বাপ ঘরো বেমার, মা বেমার, বাপে বেমারি হালতো 1 বছরর ভিতরে কামাইছে, কামাইয়া সারা হারার অ্যাকাউন্ট আর বেটির অ্যাকাউন্ট। ইলা কিছু বাড়ুয়াইন আমরার সমাজো আছইন নি? আছইন নি? বাড়ুয়াইন না আড়ুয়া? দুইওটা। মা বাবারে ঔষধর পয়সা দিতে পারে। আর হরিয়ে দেন তো কইলা, "বাবা, আমি বড় বেমার।" "ইয়া আম্মা, চিন্তা করবা না, আমি থাকতে আর চিন্তা করা লাগবো নি, আমি তো তুমার ফুয়ার লাখান।" ফুয়ালার ঘরর ফুয়ালা, দুই লাত মারিয়া দেখোছ তাইর ফুড়িরে, যত সময় জেলর ভাত খাওয়াইছে, তত সময় তোর লাখান বেটা ছাড়িয়া দিত। হ্যাঁ? আর ফুয়া মারা। নম্বর ফুয়া। তাইর ফুড়ি বিয়া করলা করি, তাইর ফুয়া অইগেলায়। না, তাইর ফুড়ি বিয়া করিয়া তুমি তাইর ফুয়া অইতে পারছো। দামান দিছ। আর ও দামান দিছ, আড়ুয়া দামান। বালা দামান। তুমি বেটির বাড়ুয়া তো। বাড়ুয়া করলে মার করতে সওয়াব পাইবে, মকবুল হজর সওয়াব পাইবায়। নবীজি ফরমাইন, কুনু সন্তানে যদি খুশি মুখে মুস্কি হাসি দিয়া তার মা বাবার মুখে দিয়া একবার চায়, আল্লায় তার নামা আমলর মধ্যে একটা মকবুল হজর সওয়াব দিবা। জোরে কও সুবহানাল্লাহ। কিন্তু দেখা মুখে খান 3 দিন করে আন্দায় চাওয়া যায়। আর হইলে হবে, "ইয়া আল্লাহ, ভালা আছইন নি? সালামু আলাইকুম।" দামান বেটা কিলা, আরে হ্যাঁ, হ্যাঁ, সময় ভাই। হায় রে সময় আল্লাহ। লোকমানে হাকিমে কোন কারণে নসিহত করলা? দুনিয়ার জমিনে সর্বপ্রথম 2 নম্বর নসিহত উনার ছেলেরে করলা, "ইয়া বুনাইয়া আকিমিস সালাহ।" ও আমার ছেলে, তুমারে জমিনর মধ্যে নসিহত করিয়া দিয়া, তুমি জমিনো যেখানো থাকো, যে প্রান্তর মধ্যে তুমি থাকো, আগে আল্লাহর কুদরতর কদমো তুমি সিজদা দিয়া যাইও। কারণ আল্লাহর রেজামন্দি ছাড়া জমিনো কুনু মানুষ সুখী অইতে পারে না, আল্লাহর রেজামন্দি ছাড়া কুনু মানুষ জমিনো ইজ্জতি অইতে পারে না। এর লাগি আমি বাবা তুমারে নসিহত করিয়ার, তুমি তুমার সন্তানরে তুমি হর সময় খানো নমাজ আদায় করিয়া যাইও। যখন আল্লাহর ইবাদত জমিনর মধ্যে তুমি করবায়, আল্লায় দুনিয়া আখিরাতো তুমারে সুখ শান্তি জিন্দেগি দিবো, যে জিন্দেগি এমন জিন্দেগি দিবো, পৃথিবীর প্রতিটা মানষে তুমারে শ্রদ্ধা ভালোবাসিয়া যাইবো, আর আখিরাতর জিন্দেগি সুখময় অইবো। কই সুবহানাল্লাহ। আইজ যদি কুনু মোহনপুরর কুনু বাবায়, কুনু মায় যদি তুমার ছেলে সন্তান, মেয়ে সন্তান, তুমার আল্লাহ তুমার উপরে রাজি খুশি অয়, তুমি মায়, তুমার ছেলে, তুমার বাবায়, তুমার ছেলে আর তুমার মেয়েরে কুনুদিন কটু ভাষায় গালি দিও না।